ผูกถ้วนสี่ ในทีฆนิกาย โปรดสดับตับฟังได้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโข ภันเต จะ ขัตติโย เอกัสสะมะนัง อุปะกัม เอวัง สะมาจิตเตนะ สุง อิมัง โข โภ พราหมะณานะมะ อิตถี ทุลายันนะ นะมะยัง มหาโควินทะ พราหมะณัง อิตถี ภิกเข ยายามาติ ลำดับธรรมเตสนามาเถิงมหาโควินทสูตร ผูกถ้วนสี่ ต๋ามดังพระมหาอานันทะเถรเจ้า หากวิสัชนามาต๋ามดังพระบาลีกัมภีร์ ทีฆนิกาย มหาวัคแห่งพระสูตรปิฎกเตสนาต๋ามดังบาลี ในเมื่อมหาโควินทะพราหมณ์มาทูลลากษัตริย์ตังหกต๋น เปื้อจักออกไปบวชเป๋นปัปปาจิต โดยเหตุตี้มหาโควินทะหากได้สดับฮับฟัง มายังอากิละอันกีบอันนาหยาบอันจาติสนังคะกุมารพรหมหากบอกกล่าวหื้อแก่ต๋นสันนั้น ในเมื่อมหากษัตริย์ตังหกต๋นนะ หากเล้าโลมโดยสัมปติเข้าของเปื้อจักหื้อมหาโควินทะพราหมณ์เลิกละเสียยังความกึ๊ดถนีอนานา ตี้จักออกไปบวชเสีย แต่ฤๅโควินทะพราหมณ์ก็ยังบ่ยินดีโดยโภคสัมปติอันใด ก็ทูลสาบ่ฮับเอายังสัมปติฝูงนั้น มีกำปรารถนา แต่จักออกไปบวชเต้านั้นแล ต๋ามได้สำแดงวิสัชนามาในผูกถ้วนสามก็มี ตี้นี้จักสำแดงมายังเนื้อความแห่งผูกถ้วนสี่สืบต่อไปไปหน้า ต๋ามดังบาลีว่า อะถะโข เต จะยะ ขัตติยา ดังนี้เป๋นต้น ในกาละเมื่อนั้น ส่วนอันว่าพระกษัตริย์ตังหกต๋นจึงปาเอากั๋นหลีกหนีไปเสียตี้นี้แล้ว ก็มาจ้วยกั๋นพิจารณา ดังนี้ ธรรมดาว่าพราหมณ์ตังหลายเตียนย่อมมีความโลภะใค่ได้แต่ผู้ญิง ดังอั้นเฮาตังหลายจักเล้าโลมยังมหาโควินทะพราหมณ์โดยอันยินดีแด่เต๊อะ เมื่อพิจารณาคะนิงใจ๋สันนี้แล้ว ก็จึงปากั๋นเข้าไปหายังมหาโควินทะพราหมณ์แถมแล้ว ก็กล่าวว่า ดูราต้านโควินทะ ในขงเขตเมืองตังหกนี้มีผู้ญิงเป๋นอันหลวงอันหลายมากนัก ต้านจักต้องก๋านเอาญิงผู้สักเต้าใด เฮาตังหลายจะหื้อคนไปหาหื้อต้าน หื้อปอแก่ใจ๋แห่งต้านตี้ต้องก๋านใค่ได้นั้นเต๊อะ โควินทะพราหมณ์จึงทูลสาว่า อย่าได้กระตำสันนั้นเต๊อะ พระบาทเจ้าตังหลาย ส่วนอันว่าภริยาแห่งข้าพระบาทยังเป๋นคนเกิดในขกุลแห่งพราหมณ์สันเดียวกั๋น ก็มีเถิง 40 คน แต่ข้าพระบาทก็จักตอดละเสียยังภริยาเสียดังอั้น เปื้อจักบวชเป๋นบรรพชิต โดยเหตุว่าข้าพระบาทได้สดับฮับฟัง ยังกลิ่นอันหยาบอันเหม็นอันจ๊าจากพรหมตี้มาบอกจื้อ กลิ่นอันจั้วร้ายนั้น ปุคคละผู้จ๋มอยู่กับฆราวาสเหย้าเรือน บ่อาจยังต้อออกเสียได้ บรรเตาเอาเสียได้โดยง่าย เหตุดังอั้นข้าพระบาทจึงออกบวชเป๋นสโลม พราหมณ์ตังหลายจึงกล่าวว่ากั๋นว่า ต้านโกวินทะออกบวชแต๊ดังอั้น มักว่าเฮาตังหลายก็จักออกบวชตวยต๋ามต้านจะแล คติของต้านโกวินทะมีด้วยประก๋านสันใด คติแห่งเฮาตังหลายก็มีด้วยประก๋านดังอั้น กั๋นว่ามหาราชเจ้าตังหลายจักปะเอากั๋นละเสียจากก๋ามอันเป๋นตี้เกี่ยวข้องแห่งปุถุชนคนตังหลาย ก็ขอจุ่งปรารภเอาแต่ก๋านกระตำเปียรนะ หื้อมันประกอบไปโดยก๋ำลังขันตี เพราะว่ามีตางตี้ตางเดียวเต้าอั้น หากเป๋นหนตางอันซื่อ บ่มีตางอันใดจะซื่อยิ่งไปกว่าหนตางเส้นนี้ได้แล ธรรมอันสัปปุริสะเจ้าตังหลายหากฮักษาเอาไว้แล้ว เปื้อนำเอาต๋นไปบังเกิดในพรหมโลกปู๊นจะแล พญาตังหลายจึงกล่าวว่ากั๋นว่า มีดังอั้น ขอต้านมหาโควินทนะจุ่งมารอถ้ารอถ้าเฮาก่อนเต๊อะ สักประมาณว่าได้ 7 ปี๋ก่อนเต๊อะ กั๋นว่าล่วงข้าม 7 ปี๋ไปแล้ว เฮาตังหลายจะออกบวชตวยต๋ามต้านจะแล อันว่าคติแห่งต้านมหาโควินทนะมีด้วยประก๋านสันใด คติแห่งเฮาตังหลายก็มีสันนั้น โควินทะจึงกล่าวว่า ข้าแด่มหาราชเจ้า อันว่ากำหนด 7 ปี๋นั้นจ๊าเกินไป ข้าพระบาทบ่อาจมาตราว่าจักรอต้านอยู่เถิง 7 ปี๋ได้ เพราะวิสัยคนจะฮู้จักก๋ำหนดแห่งจีวิตต๋นได้ว่าจักแลดับไปในกาละเมื่อใด สัตว์ตังหลายเตียรย่อมจักได้จากภาวะนี้ไปสู่ภาวะไปหน้าเป๋นอันแน่แต๊ บ่สงสัยว่าอั้นแล ปัณฑิตะนักปราชญ์เจ้าตังหลายก็กำหนดพิจารณาด้วยปัญญาแห่งต๋นนะ เปิงกระตำยังกุศลกรรมเสียแต่กาละบัดนี้ ควรปฏิบัติพรหมเสีย อันว่าสัตว์ตังหลายตี้เกิดมานั้นแล้ว จักว่าบ่ต๋ายบ่มีในเสียแต๊แล ต้องต๋ายเหมือนกั๋นจุต๋นจุตั๋ว โดยข้าพระบาทได้สดับรับฟังยังกลิ่นอันหยาบอันจ๊ามาจากพรหมอันมาบอกไขกล่าวหื้อฮู้จั่วอันละชั่วร้ายปุคคละผู้อยู่ในฆราวาสยาวเรือนนะ บ่อาจว่าจักต่อถอดถอนบรรเตาได้หื้อโดยง่ายสักอันแล ข้าพระบาทจักออกบวชเป๋นบรรพชิตจะแลนา อันว่ามหาโควินทะพราหมณ์รอ 7 ปี๋ มหาโควินทะก็บ่รอแล้วแล จึงขอหื้อมหาโควินทะแถม 6 ปี๋ 5 ปี๋ 4 ปี๋ 3 ปี๋ 2 ปี๋ 1 ปี๋ และรอไปแถม 6 เดือน 5 เดือน 4 เดือน 3 เดือน 1 เดือน จ๋นมาเถิงเกิ่งเดือน แต่มหาโควินทะพราหมณ์ก็ขอ ตูลขอยืนกำว่า เกิ่งเดือนหากจะเหลือเกินแล ข้าพระบาทเจ้าผู้ข้าบ่อาจจักรอได้แล เพราะเหตุว่าปุคคละผู้ใดเล่า จักฮู้ว่าจีวิตแห่งต๋นจักเสี้ยงสุดลงไปในกาละเมื่อใด สัตว์ตังหลายเกิดมาก็เตี้ยงว่าจักจากภาวะอันนี้ไปสู่ภาวะไปหน้าบ่สงสัย บัณฑิตนักปราชญ์เจ้าควรก๋ำหนดฮู้ด้วยปัญญา เปิงเร่งกระตำกุศลกรรมเสียแต่กาละบัดนี้ไปแล ปฏิบัติยังพรหมจริยงามซ้ำเสียกาละบัดนี้ สัตว์ตังหลายตี้เกิดมาตี้จักบ่ต๋ายนั้นบ่มีแต๊แล ด้วยเหตุนี้ข้าพระบาทสดับรับฟังมา บ่อาจว่าจะเพิกถอนและบรรเทาได้ด้วยง่ายนัก สันนั้นข้าพระบาทจึงจักออกไปบวชเปียอั้นแล ในเมื่อพระกษัตริย์ตังหกต๋นอ้อนวอนนะ ยังมหาโควินทะพราหมณ์เปื้อหื้อถ้ารออยู่เปียงกึ่งเดือน มหาโควินทะพราหมณ์ก็ยังทูลสาเหมือนดังปายหลังจะแลนา มหาโควินทะพราหมณ์รอแถมมาเปียง 7 วัน กันว่าต้านจักดูรออยู่เกิ่งเดือนบ่ได้ ก็ขอจุ่งรอเปียง 7 วัน ปอหื้อเฮาตังหลายสั่งสอนยังราชบุตรและญาติกาวงศา ปี้น้องของต๋นในราชกิจเสียก่อนแด่เต๊อะ กันว่าล่วง 7 วันไปแล้ว แม่นว่าผู้ข้าตังหลายจักบวชต๋ามต้าน และคติของต้านนั้นเป๋นสันใด คติแห่งเฮาตังหลายจักเป๋นสันนั้นดังนี้ มหาโควินทะพราหมณ์จึงกราบไหว้สาว่า 7 วันบ่นานแล้วแล ข้าพระบาทขอจักรอได้ 7 วันเต้าอั้น อะถะโข มหาโควินทโน พราหมโณ มาลำดับทับแต่นั้น มหาโควินทะพราหมณ์ก็ได้เข้าไปสู่สำนักแห่งพญาพรหมมหาสาละตังหกต๋นแล้ว ก็อยู่ก็คาถา ฝูงข้าราชบริวาร 600 โต๋ 600 คน เถิงตี้อยู่อาศัยแล้วก็กล่าวดูราต้านตังหลาย ในกาละนี้สูต้านตังหลายจุ่งแสวงหายังอาจ๋ารย์นะ ผู้อื่นหื้อมาสั่งมาสอนยังมนต์แก่ต้านตังหลายหื้อได้แด่เต๊อะ ผู้ข้ามีกำผาถนาว่าจักไปบวชเป๋นบัพพสิทธิ์ หากข้าได้สดับฮับฟังมา กลิ่นอันร้ายอันหยาบอันจ๊าจากพรหมวาจา และกลิ่นอันจั้วร้ายตังหลาย ผู้อยู่ในฆราวาสยาวเรือน บ่อาจว่าจักถูกถองบรรเตาอันใดโดยง่าย เหตุดังอั้นผู้ข้าจึงจักออกไปเป๋นบัพพสิทธิ์ ในเมื่อโพพราหมณ์ และหมู่ข้าบริวารฝูงนั้นก็ได้ห้ามต้านอย่าได้ออกไปบวชต้านโควินทะ เพราะเหตุว่าปัพพจานั้นมีคติสัพอานะ น้อย มีลาภาสัก และมีลาภสักก๋านก็น้อย ก๋านเป๋นพราหมณ์มีกิตติยศศักดิ์มากนัก และลีลา มีลาภสักก๋านก็มากนัก โควินทะจึงกล่าวว่า ต้านตังหลายอย่าได้กล่าวกำเจียงนั้นแด่เต๊อะ ดูราต้านตังหลาย ปุคคละผู้ใดเล่า จิ่มกิตติยศศักดิ์อันมากนัก มีลาภสักก๋านอันมากนัก นอกจากต๋นตั๋วแห่งผู้ข้า และผู้ข้าในกาละบัดนี้ เหมือนดังกับพญาต๋นนึ่ง ดังพรหมแห่งพญาตังหลาย เป๋นประดุจจะดังเตวดาของกหบดีตังหลาย ผู้ข้าตังหลายก็จักเสด็จยังสิ่งตังมวลอันนั้นออกบวชเป๋นนะ ปัพพสิตะ โดยเหตุว่าผู้ข้าได้สดับฮับฟังยังกลิ่นอันจั้วอันร้ายมาจากพรหม เหตุดังอั้นผู้ข้าจึงจักออกบวชเป๋นปัพพสิทธิ์เสีย กันว่าต้านโควินทะจักออกบวช แม่นว่าผู้ข้าตังหลายก็จักออกบวชติดต๋ามมา โดยต้าน คติแห่งต้านมีสันใด คติแห่งผู้ข้าตังหลายก็เป๋นเหมือนอย่างกับสันนั้นแล กันว่ามหาโควินทะพราหมณ์ก็ได้เข้าไปหายังภริยาแห่งต๋นนะ มี 40 คน ผู้มีจาติขกุลเสมอ แล้วก็กล่าวว่า นางตังหลาย คนใดผาถนาจักไปสู่ยังขกุลแห่งต๋น ก็จุ่งไปต๋ามใจ๋แด่เต๊อะ หรือว่าจะแสวงหายังสามีกาผู้อื่น ก็จุ่งเอาแด่เต๊อะ ตั๋วแห่งกูก็มีความผาถนาจักออกบวชเป๋นปัพพสิทธิ์ โดยต๋ามดังกูปี้ได้สดับฮับฟังมา และพรหมหากบอกกล่าวอันว่ากลิ่นอันจั้วอันร้ายนัก ปุคคละผู้อยู่ในฆราวาสยาวเรือน บอกว่าจักถอดถอนออกไปได้ บรรเตาเสียได้โดยง่ายสันนั้น กูปี้จักออกไปบวชเป๋นปัพพสิทธิ์จะแล ละเข้าของสัมปติเสียแล้ว ในเมื่อภริยาแห่งมหาโควินทะพราหมณ์ตัง 40 คนได้ยินสันนั้นก็กล่าวว่า ก็ต้านนั้นแล หากเป๋นญาติกาแห่งผู้ข้าตังหลาย ผู้ข้าต้องก๋านญาติเป๋นดังสามิกา ตี้คารวะแห่งผู้ข้าตังหลาย ผู้ต้องก๋านสามิกา กันหากต้านโควินทะบวช แม่นว่าตูข้าตังหลาย ก็จักบวชไปต๋ามจะแลนา คติของต้านเป๋นสันใด ของผู้ข้าก็เป๋นสันนั้น อะถะโข มหาโควิตะโน พราหมโณ ในกาละเมื่อนั้น กันว่าเถิงเวลาล่วงมาเถิง 7 วันไปแล้ว มหาโควิตะพราหมณ์จึงขูดหัวและหนวด นุ่งผ้ากาสาวพัสตร์ย้อมด้วยน้ำผาด แล้วก็ออกบวชเป๋นปัปปาสิตะ ในเมื่อมหาโควิตะพราหมณ์ออกบวชแล้ว ส่วนอันว่า มหากษัตริย์ผู้ได้มูรธาภิเษกหกต๋นนั้น พามหาสาระหกคน และผู้หมู่ข้าราชบริวารนะ 700 คน ภริยา 40 คน หมู่เจ้านายตังหลาย 1,000 ต๋น และพราหมณ์แถม 1,000 คน คหบดี 1,000 คน และนางนาสนม 1,000 คน ต่างคนก็ต่างขูดผมหนวด นุ่งผ้ากาสา ออกบวชเป๋นปัปปาจิตะ โดยอันแวดล้อมไปโดยบริษัทตังหลาย ได้แสวงเอี่ยวไปในบ้านต๋ามนิคมราชธานีตังหลาย ในกาลสมัยนั้น พระมหาโควินทะพราหมณ์เข้าไปสู่บ้าน หรือว่านิคมในบ้านนั้น และนิคมนั้นต้านเป๋นดังพญาจักรวรรดิในต้ามก๋างหมู่พญาตังหลายเป๋นหมื่นปันเตวดา แห่งคหบดีตังหลาย ในกาลสมัยนั้น คนตังหลาย กันว่าคนนาเต้าลง คนตังหลายก็กล่าวดังนี้ว่า ขอนบน้อมกราบไหว้แด่ต้านโควินทะพราหมณ์ ขอนบน้อมแก่ปุโรหิตนาแห่งพญา และกษัตริย์ตังหกต๋นก็มีแล พระมหาโควิตโน อันมีใจ๋เป๋นมหาราคะตะ โดยความเมตตาปราณี รักแก่แปงปรารถนาเถิงความสุข โดยความกรุณา และปรารถนาหื้อป๊นจากตุ๊กข์ โดยมุทิตายินดี โดยปุคคละผู้ตี้ได้ดี โดยอุเบกขา บ่ยินดีและบ่ยินฮ้ายเสียใจ๋ บ่ปองกระตำเวร บ่คิดคะนิงกำกระตำร้ายแก่ปุคคละผู้อื่นสักอื่น แผ่ไปทั่วทิศตังมวล ตางเหนือและออกใต้ก็แผ่ไปสันเดียวกั๋น โดยประก๋านดังกล่าวมานี้แล บ่ว่าไปบน บ่ว่าไปลุ่ม และต้ามก๋างทั่วไปจุแห่งจุตี้ มีใจ๋อันประกอบไปโดยเมตตากรุณา หาประมาณบ่ได้ บ่จองกำกระตำเวรกระตำร้ายผู้อื่น แผ่ไปทั่วโลกาตังมวล โดยมีต๋นก่อนสัพพะสัตว์ตังมวล และได้สำแดงยังหนตาง ตี้จักไปปรากฏบังเกิดเป๋นพรหมในพรหมโลกแก่สาวกะตังหลายก็มี เตนะ สมะเย ในกาละเมื่อนั้นบรรดาสาวกะแห่งต้านมหาโควินทะ อันฮู้ยังกำสอนปฏิบัติไปทั่วทุกประก๋าน โดยความคารวะกบยำ เมื่อดับจิตต๋ายจากขันธะไปแล้ว ก็ได้ไปเกิดสู่สุคติพรหมโลก ผู้ตี้บ่ฮู้กำสอน เมื่อเสี้ยงจีวิตไปแล้ว หากพวกก็ได้ไปเกิดเป๋นเตวดาอยู่ในจั๊นฟ้านิมิตวสวัสดี ลางพ่องก็ได้ไปเกิดเป๋นเตวดา ในจั๊นนิมมานรดี ลางพ่องก็ได้ไปเกิดจั๊นในตุสิตา ลางพ่องก็ได้ไปเกิดในจั๊นตาวติงสา พ่องก็ได้ไปจั๊นจาตุมหาราชิกา ผู้กระตำบำเพ็งปฏิบัติต๋นได้ต่ำกว่าผู้อื่น ก็ได้ไปเกิดเป๋นกายกันธัพพะ และบริบูรณ์ไปเกิดเป๋นกันธัพพะได้ต๋ามต๋น หากได้กตาธิการบำเพ็งมาโดยประก๋านนั้น ได้กราบทูลสามานี้แลเจ้าข้า ก๋านปัพพัชชากุลบุตตาตังหลายฝูงนั้นบ่เสียใจ๋จากพโยจนะ บ่ไร้เสียจากโยจนะ มีพละมีก๋ำลัง ในเมื่อปัญญาภิกขเทวบุตรได้กราบทูลสาความตี้ได้สำแดงมานี้แต่สัพพัญญูพระพุทธเจ้าดังนี้ ก็ได้ทูลถามแถมว่า ต้านยังมาทะลงนึกเถิงเรื่องนั้นอยู่อันจาลือ สัพพัญญูพระพุทธเจ้าตรัสตอบว่า ดูราปัญจสิกขเทวบุตร เฮายังระนึกเถิงของนั้นได้ดีอยู่แล้ว ในกาละเมื่อตถาคตะได้เป๋นมหาโควิตโนพราหมณ์ ก็ได้สำแดงยังพรหมจริยกรรมอันนั้นเป๋นหนตางตี้จักไปบังเกิดในพรหมโลกแก่สาวกะตังหลาย แต่ว่าพรหมจริยกรรมอันเป๋นหนตางตี้จักบังเกิดในพรหมโลกนั้น บ่เป๋นอันใดเปื้อนิพพานะ ความห่างวิราคะ ความคลายออกเสียยังความหนัก นิโรธะ ความดับเสียยังหาเศษสะหลอ อุปสมะ ความสงบระงับ อภิชฌา ความฮู้โดยอันประเสริฐ สัมโมทะ ความตรัสฮู้โดยตนเอง นิพพาน ความดับเสียยังกิเลสตัณหา หื้อเสี้ยงหื้อสุด เตียนย่อมเป๋นไปเปื้อบังเกิดในพรหมโลกเต้าอั้น ส่วนอันว่าพรหมจริยกรรมของเฮาตถาคตะเป๋นไปเปื้อนิพพานธาตุ วิราคะ นิโรธา อุปสมะ อภิญญา สมุททะ และนิพพานโดยส่วนเดียว อันว่าพรหมจริยกรรมตี้เป๋นไปเปื้อนิพพานะ วิราคะ นิโรโธ อุปสมะ อภิญญา สมุททะ นิพพานะโดยส่วนเดียวนั้น กันว่าได้แก่อัฏฐังคิกมรรค เป๋นอริยะแต๊ ได้แก่สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาโย สัมมากัมมันโต สัมมาอาชีโว สัมมาวายามะ สัมมาสติ สัมมาสมาธิ ดูราปัญจภิกขุเทวบุตร พรหมจริยาเตียนย่อมเป๋นไปเปื้อนิพพิทา วิราคะ นิโรธะ อุปสมะ อภิญญา สมุททะ นิพพานะ อันว่าบรรดาว่าสาวกะของพระตถาคตะผู้ฮู้ยังกำสอนทั่วตังมวล และเตียนย่อมกระตำยังเจโต วิมุตติ ก๋านป๊นจากกิเลสอาสวะได้โดยสมถกรรมฐาน ปัญญาวิมุตติ และความป๊นจากกิเลสอาสวะได้โดยวิปัสสนากรรมฐาน อันหากิเลสหาอาสวะบ่ได้ เพราะเหตุว่ากิเลสอาสวะตังหลายหากหมดเสี้ยงไปแล้ว อันว่า หื้อฮู้แจ้งโดยปัญญาอันประเสริฐในปัจจุบันนะ บรรดาสาวกะผู้บ่ฮู้ยังกำสอนทั่วตังหมด ลางพ่องเตียนย่อมมา ไปบังเกิดเป๋นพรหมในพรหมโลก เพราะว่าเสี้ยงอาสา เสี้ยงสัญญชน์ และเบื้องต่ำตังหานิพพานในภาวะนั้นบ่ปิ๊กขึ้นมาจากโลกอันเป๋นธรรมดา ก็มีบางพวกเป๋นอาภากาสกิตากา เพราะโยจนะสามประก๋านหากเสี้ยงไปแล้ว และเพราะราคะโทสะโมหะเบาบางไป ปิ๊กขึ้นมาสู่ในโลกนี้แถมหนเดียวแล จักกระตำตี้สุดแห่งตุ๊กข์ได้ก็มีแล ดูราปัญจสิกขะเทวบุตร โดยประก๋านดังกล่าวมานี้ ปัพพจากรรมแห่งกุลบุตรตังหลาย ฝูงนั้นตังมวลนั้นบ่เต้าบ่เป่าจากประโยชนะเป๋นอันมันมีผละไปในไปนาสัพพัญญูพระพุทธเจ้า ได้เตสนาสันนี้แล้ว ส่วนอันว่าปัญจสิขะเตวบุตรก็มีใจ๋อภิรมย์จมจื้นยินดี อนุโมทนายังพุทธวจนะภาษิตแห่งสัพพัญญูพระพุทธเจ้าแล้วก็ถวายคารวะไหว้นบคบย้ำกระตำประทักษิณาสามรอบแล้วก็อนตรายหายไปจากตี้นั้นก็มีแล ปริโยสาเน ในเมื่อแล้วธรรมเตสนา วิสัชนาในธรรมเตสนามหาโควินทสูตร ผูกถ้วนสี่ มีมาในมหาวัคคิกนิกาย ก็บังคมสมเร็จเสด็จ